परम शांति। अभी मैं ग्रेट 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 यूनिवर्स माना G3 यूनिवर्स के बारे में बता रहा हूँ। ये जो ग्रेट यूनिवर्स है, ग्रेट ग्रेट यूनिवर्स है, इसके अंदर G3 के अंदर G2 अनंत अनंत है, वो G3 वाले की क्रिएशन है। और G3 उनका जो रचयिता है वो सेंटर पॉइंट में, उसको एक लाइट स्वरूप में भी रहता है, जिनको निराकार कहते हैं। और उसके आसपास G3 का क्रिएटर आकारी रूप में अपनी शक्ति के साथ रहता है। उसके बाहर के लेयर 108 वालों का लेयर है, 108, 16,000, 9 लाख और 2 करोड़ का लेयर्स हैं परम परम परमा शक्तियों का, जो सारे G3 की ध्यान रखती हैं, G3 को चलाती हैं, उनमें कोई प्रॉब्लम हो तो सॉल्व करती हैं। सारे G3 के अंदर जो G2 वाले हैं, उनको कोई भी प्रॉब्लम हो तो वो वहाँ भी परम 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 महाविष्णु होते हैं, परम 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 महाब्रह्मा होता है, हर लेयर में होते हैं। इसके बाहर 6 लेयर हर हर यूनिवर्स में होते हैं, चाहे ग्रेट यूनिवर्स हो, G3 हो या G4, G17 तक, ये एक ही प्रकार के मिलेंगे आपको। 6 लेयर मिलेंगे आपको बाहर महाब्रह्मा के बाहर के, उसमें 3 अपने यूनिवर्स के लिए होंगे और 3 बाहर के घेरे में, 3 लेयर जो बाहर से टूरिस्ट आत्माएं हैं उनके लिए रखा जाता है। तो टूरिस्ट आत्माएं बाहर के घेरों में रहती हैं, आती जाती रहती हैं। और इनको जो टूरिस्ट आत्मा है, इनको G3 के बारे में चाहिए तो वो अंदर के घेरों से जाकर इन ब्रह्मा तक जाके इन्फॉर्मेशन लेती है, और सारा इन्फॉर्मेशन जो चाहिए वो सबको एक दूसरे को देते रहते हैं। और यहाँ जो वायुमंडल है G3 का वायुमंडल, उसमें 0.02 परम लाइट है, 2.5% परम तत्व है, और बाकी रहा वो 3 तत्व है। और उसमें स्थूल तत्व तो नीचे, यहाँ तो अब 3 तत्व ही कहेंगे, क्योंकि बाद में नीचे जो 5 तत्व माना जो जल और मिट्टी, तो हमेशा ही नीचे सोलर सिस्टम के ग्रहों में होती है। सोलर सिस्टम तो एकदम हर कोई में होता है, जैसे G3 है तो G3 के अंदर G2 है, G2 के अंदर G1 है, G1 के अंदर यूनिवर्स है, यूनिवर्स के अंदर गैलेक्सी है, गैलेक्सी के अंदर सोलर सिस्टम है। तो ये सभी लगभग तो हर प्रकार का जो यूनिवर्स है, सेम मॉडल सेम पैटर्न से वैसे चलता है, मगर उसका क्रिएशन अलग अलग यूनिवर्स वालों ने अलग अलग तरीके से किया हुआ है। इसलिए वैरायटी प्रकार के यूनिवर्स मिलेंगे, चाहे गैलेक्सी हो चाहे यूनिवर्स हो, अलग अलग तरह से बने हुए हैं, और कई बार वाइंड अप भी हो जाते हैं। जैसे गैलेक्सी अभी वाइंड अप होते हैं, यूनिवर्स भी वाइंड अप होता है, ग्रेट यूनिवर्स भी वाइंड अप होता है ऐसे समय आने पर। उसका समय लंबा होता है, मगर वाइंड अप तो कभी ना कभी होता ही है। परम शांति। పరం శాంతి. ఈరోజు మనం బాపు ద్వారా ఏదైతే వీడియోస్ కోర్సు గ్రేట్ గ్రేట్ యూనివర్స్ G3 గురించి విందాము. ఇప్పుడు నేను గ్రేట్ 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 యూనివర్స్ అంటే G3 గురించి చెప్పినటువంటి విషయము హిందీలో వీడియో విన్నారు, దాని తెలుగు అనువాదం. ఏదైతే గ్రేట్ యూనివర్స్ ఉందో, తర్వాత గ్రేట్ గ్రేట్ యూనివర్స్ ఉంటుంది, తర్వాత గ్రేట్ గ్రేట్ యూనివర్స్ ఉంటుంది, అనగా G1 G2 G3. ఈ G3 ఉన్నటువంటి యొక్క యూనివర్స్ యొక్క క్రియేషను, G3 రచయిత పరం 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 మహాశివుడు, ఆయన సెంటర్ పాయింట్లో ఒక లైట్ స్వరూపంలో ఉంటారు. ఆయన నిరాకారి స్వరూపం ఉంటుంది. ఆయన చుట్టూ ప్రక్కల G3 క్రియేటర్ ఆకారి రూపంలోకి తన శక్తిని ఉపయోగించి రచన చేస్తూ ఉంటారు. బయట లేయర్స్లో 108
ఆత్మలు యొక్క లేయర్ ఉంటుంది, 108 తర్వాత 16,000 లేయరు, 900,000 లేయరు, 2,00,000 లేయర్సు. ఇలా పరం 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 మహాశక్తులు ఉంటూ ఉంటారు. వీరందరూ కూడా G3ని చాలా జాగ్రత్తగా చూస్తూ ఉంటారు, G3ని నడిపిస్తూ ఉంటూ ఉంటారు. దీనిలో ఏ ప్రాబ్లం వచ్చినా వాళ్ళు సాల్వ్ చేస్తూ ఉంటారు. G3 లోపల G2 కరబోం కరబోం అంటే ట్రిలియన్ మిలియన్ గ్రేట్ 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 యూనివర్సెస్ ఉన్నాయన్నమాట. దానిలో ఏ ప్రాబ్లం వచ్చినా కూడా అక్కడ పరం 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 మహావిష్ణువు ఉంటారు, ఆ పరం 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 మహాబ్రహ్మ కూడా ఉంటారు. ప్రతి లేయర్లో కూడా ఉన్నటువంటి ఆత్మల్ని వీళ్ళు చూస్తూ ఉంటారు. దీనికి పైన 6 లేయర్స్ ఉంటూ ఉంటాయి. ప్రతి యూనివర్స్లో కూడా చిన్న చిన్న గ్రేట్ యూనివర్సెస్ ఉంటూ ఉంటాయి. G3 G4 నుండి G17 వరకు అనేక రకాలుగా ఈ విధంగానే క్రియేషన్ అనేది జరుగుతూ ఉంటుంది. G17 వరకు ఒకే రకమైనటువంటి క్రియేషన్ ఉంటుంది. G3 వరకు రకరకాలుగా ఉండొచ్చు, G4 నుండి G17 వరకు ఒకే రకమైన క్రియేషన్ ఉంటుంది. ఫస్ట్ లైట్ మైట్ రూపంలో, తర్వాత 6 లేయర్స్ ఉంటూ ఉంటాయి బయట మహాబ్రహ్మ, పైన మళ్ళా 3 తన యొక్క యూనివర్స్ కొరకు బయట 3 లేయర్స్ ఉంటూ ఉంటాయి. ఇవన్నీ కూడా బయట నుండి మరి వచ్చేటువంటి ఆత్మలకు టూరిస్టులు ఆత్మలకు అన్నమాట వీళ్ళు చూస్తూ ఉంటారు. దీనికోసమే ఈ లేయర్స్ని ఉంచడం జరిగింది. టూరిస్ట్ ఆత్మలు బయట నుంచి ఈ యొక్క G3లోకి వస్తూ వెళ్తూ ఉంటూ ఉంటారు. ఇది టూరిస్ట్ స్థానము అంటే ఇంకా పైనుండి ఏ G17 నుండో 101 వంశావళి నుండో 21 వంశావళి నుండో కూడా ఆత్మలు ఈ G3లోకి వస్తూ ఉంటారు. దీని లోపల చుట్టూ తిరుగుతూ ఉంటారు, బ్రహ్మ వరకు వెళ్ళి ఇన్ఫర్మేషన్ కూడా తీసుకుంటూ ఉంటారు. ఇన్ఫర్మేషన్ ఏదైతే వాళ్ళకి కావాలో, క్రియేషన్ గురించి, ఆ బ్రహ్మాండం గురించి, లేకపోతే వేరే యూనివర్సుల గురించి, అన్నీ ఏదైతే వాయుమండలంలో రికార్డింగ్ అయి ఉందో అది కూడా తెలుసుకుంటూ